హాయ్ వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? నేను సూపర్గా ఉన్నాను, మీకు కూడా సూపర్గా ఉన్నారు. అసలు శనిదేవుడు గనుక శని పట్టుకుంటే అది మంచిదా కాదా అనే విషయం మీద ఇప్పుడు అపోహపడుతూ ఉంటారు. నిజానికి శనిదేవుని వల్ల చాలా ఉపయోగాలు ఉంటాయి. శని వల్ల కోటీశ్వర్లు అయినటువంటి వాళ్ళు చాలామంది ఉన్నారు. ఎన్నో ఆస్తులు సంపాదించినట్టు కోట్లకు పడగలెత్తిన వాళ్ళు ఎంతోంటి విషయం. అయితే ఆ శనిని కూడా శాంతింపచేస్తే ఆ తీవ్రత తగ్గి మనపై అతని ప్రభావం చాలా తక్కువగా ఉంటుందని మీలో ఎంతమందికి తెలుసు? ఏంటి, ఎలాంటి మార్గాలు ఉన్నాయా అనుకుంటున్నారా? నిజంగా ఉన్నాయండి. అవేంటో చెబుతూ ఉంటారు. శనిదేవుడు అష్ట కష్టాలకి కారకుడు ఆయనే. కానీ శనిదేవుడు న్యాయాధికారి. ఆయన అన్యాయంగాను అధర్మంగాను ఎవరిని కూడా బాధించడు. మన కర్మ ఫలాలను బట్టే ఆయన ఆ విధంగా మన పట్ల ప్రవర్తిస్తాడు అని చెప్పి చాలా మంది జ్యోతిష పండితులు చెప్తూ ఉన్నటువంటి మాట. అయితే శనిదేవుడికి ఇష్టమైనటువంటి కొన్ని పనులు చేయడం ద్వారా, ప్రీతికరమైనటువంటి కొన్ని పనులు చేయడం ద్వారా ఆయన్ని మనం ప్రసన్నం చేసుకుని ఆయన తీవ్రత నుంచి మనం చాలా వరకు తగ్గించుకోవచ్చని మీలో చాలా మంది తెలుసుకున్నాం. ఇప్పుడు మనం ఎలా అయితే ఇతర దేవుణ్ణి పూజిస్తామో అలాగే శని దేవుణ్ణి శాంతింప చేసుకోవాలంటే కొన్ని మార్గాలు ఉన్నాయి. శివారాధన అనేది ఒకటి. శివారాధన చేసేవారంటే శనిదేవునికి చాలా పండితులు చెప్తున్నటువంటి శనివారం నాడు శివారాధన మరియు శివునికి అభిషేకం చేయడం శని దోషాలను పూర్తిగా నివారించడం. అలా చేసినట్లయితే శని యొక్క తీవ్రత నుంచి మనం పూర్తిగా తప్పించుకోవడం కానీ, చాలా వరకు తప్పించుకోవడం కానీ చేయవచ్చని అప్పుడు జ్యోతిష్ పండితులు చెప్తున్నారు. శని దోషం పట్టినటువంటి వాళ్ళు కానీ, మామూలు వ్యక్తులు కానీ, భవిష్యత్తులో శని దోషం పట్టకుండా ఉండాలి అనుకున్నటువంటి వాళ్ళు కానీ శనివారం పూట నీలిరంగు పూలతో శివుణ్ణి కానీ, అయ్యప్ప స్వామిని కానీ, ఆంజనేయ స్వామిని కానీ పూజించినట్లయితే శని దోషాలు పట్టుకున్నటువంటి వారి శని దోషాలన్నీ తొలగిపోతాయి. భవిష్యత్తులో వారికి ఎలాంటి శని దోషాలు వచ్చేటువంటి అవకాశం ఉండదన్నమాట. చాలా మందికి ఒక అపోహ ఉంది. అదేంటంటే శనీశ్వరుడు పట్టుకుంటే మనల్ని అష్ట కష్టాలు పాలు చేస్తాడు అని చెప్పి అంటారు. కానీ శనీశ్వరుడు పట్టుకున్నట్లయితే ఎవరికైతే ఐశ్వర్యాన్ని కలిగించాలనుకుంటాడో వారిని మాత్రమే శనీశ్వరుడు పట్టుకుంటాడు, కొన్ని కష్టాలు పాలు చేస్తాడు. అలా కష్టాలు పాలు చేసిన తర్వాత ఆ శనీశ్వరుడు ఏం చేస్తాడంటే వాడిని అష్ట ఐశ్వర్యాలు కలిగేలా చేస్తాడని చెప్తున్నారు. మీరు శని పట్టుకున్నాడు, మాకు శని దోషం పట్టుకుంది అని చెప్పి మీరు ఎవరు బాధపడకండి. ఎందుకంటే అలా శని దోషం పట్టుకున్నట్లయితే మీరు భవిష్యత్తులో మీరు కోటీశ్వరులు అవ్వబోతున్నారు అనే దానికి సంకేతే. ఎవరైతే శనీశ్వరుడిని భక్తితో పూజిస్తారో, ఎవరైతే ఆ శని స్తోత్రాల్ని పఠిస్తారో వాళ్ళని పూర్తిగా వదిలేస్తాడట. వదిలేసి వారిపైన తన ప్రభావాన్ని పూర్తిగా తగ్గించేసి వారిపైన చెడు దృష్టి కాకుండా మంచి దృష్టితో చూసి వారిని ఐశ్వర్యవంతులు చేస్తాడని ఎంతో మంది పండితులు, ఎన్నో శాస్త్రాలు మనకు చెప్తున్నాయి. అందుకే చాలా మంది పండితులు చెప్తున్నటువంటి ఒక విచిత్రమైనటువంటి మాట ఏంటంటే, మనకి ఎల్లప్పుడూ శని దోషాలు రావాలని అలా అనుకోవడం వల్ల ఈ శనికి సంబంధించినటువంటి స్తోత్రాలు అలాగే హనుమంతుడికి కానీ, శివుడికి కానీ, అలాగే అయ్యప్ప స్వామికి కానీ ఈ నీలిరంగు పుష్పాలతో మనం ఒకవేళ పూజించినట్లయితే శని పూర్తిగా ప్రసన్నుడై మనల్ని ఐశ్వర్యవంతులు చేస్తాడు. కాబట్టి ఎవరికి శనీశ్వరుడు కానీ శని పట్టుకున్నాడని చెప్పి మీరు బాధపడకుండా మీరు ఈ విధంగా ఇక్కడ చెప్పినటువంటి పరిష్కార మార్గాలు చేసినట్లయితే మీరు భవిష్యత్తులో ఐశ్వర్యవంతులు అవడం ఖాయం, కోట్లకు పడగలెత్తడం ఖాయం అని చెప్పి ఎంతో మంది జ్యోతిష పండితులు చెప్తున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.